จิตตัง ทันตัง สุขะวะหัง กัมมุนา วัฏฏะติ โลโก การฝึกฝนอบรมบ่มเพาะ ขึ้นอยู่กับความตั้งใจอย่างไม่ลดละ ยังไม่ท้อแท้ท้อถอย อาศัยมโนปณิธาน ว่ามื้อนี้สิเฮ็ด สิมีส่วนปฏิบัติ ปรับตัวในรูปแบบ เรียกว่าให้มันเป็นประโยชน์ต่อตัวเอง คือกันกับชาวโลก ที่มีส่วนของการตั้งใจทำหน้าที่เพื่อให้ได้มาซึ่งความอุดมสมบูรณ์ จะต้องมีวลีเตือน เตือนด้วยความรู้สึกที่มีส่วนกระชับด้วยเอง บ่นอนตื่นสาย บ่อายทำกิน บ่หมิ่นเงินน้อย บ่คอยวาสนา คนนอนตื่นสาย คนบ่รู้จักรักษาสุขภาพ ทำให้สุขภาพบ่ปกติ จั่งซั้นเพิ่นจึงมีส่วนบัญญัติ บ่ให้เที่ยวกลางคืน คันเที่ยวกลางคืนถือว่าบ่รักษาโต บ่รักษาตน บ่รับผิดชอบในสังคมมูลฐาน การฝึก เฮาก็ได้ยินได้ฟังเกี่ยวกับการทำประโยชน์ของผู้มีเมตตาธรรม ความหวังดีต่อโลก ต่อสังคม เพิ่นก็มีหลักการ บุพปันเห บิณฑบาเตจะ ตื่นเช้ามาแล้วมีส่วนสร้างความสัมพันธ์กับท้องถิ่น กับคนในพื้นที่ ให้เกิดความคุ้นเคย ถ้าเกิดความคุ้นเคยก็มีโอกาสแลกเปลี่ยน แลกเปลี่ยนความรู้ความเห็นโดยการสนทนาธรรมชากัจฉา บ้านเฮาเอิ้นว่าโสเล มีการแลกเปลี่ยนกัน การมีส่วนสร้างความสัมพันธ์ในสังคม ก็เป็นเรื่องทำให้เกิดความรู้สึกคุ้นเคย อาศัยซึ่งกันและกันได้ มันก็เป็นจั่งซั้น สายัณเห ธัมมเทสนัง คันมีส่วนของความคุ้นเคยก็แนะนำกันได้ ให้ข้อมูลกันได้ เฮ็ดจั่งใดชีวิตมันจั่งสิมีส่วนให้เกิดความรู้สึกเป็นประโยชน์ ก็อาศัยการแนะนำ นั่นการแนะนำมันก็มาจากความคุ้นเคยนี่ล่ะ ปะโทเส ภิกขุ โอวาทัง เพิ่นว่า มีการแนะนำผู้ใฝ่ต่อการหลุดพ้น ผู้ใฝ่ต่อการเป็นอิสระทางด้าน เรียกว่าด้านจิต ด้านนามธรรม ก็ไปจากการมีส่วนแนะนำ ภิกขุผู้มีส่วนดำเนินชีวิตเพราะอาศัยผู้อื่น เพิ่นเอิ้นว่าภิกขุ แปลว่าผู้ขอ แต่ขอในรูปแบบบ่ได้ปฏิบัติในทางกายวิญญัติ วจีวิญญัติ สิแหละ ไปในรูปแบบสมณะสารูป สิได้ก็ตาม บ่ได้ก็ซ่าง บ่ได้มีส่วนวิตกกังวล ยอมรับตามธรรมชาติเท่าที่มันมีส่วนเอื้ออำนวย แต่การเป็นพระภิกษุเฮานี่ก็บ่แม่นว่าบ่มีอุปสรรคเด้ อุปสรรคเพิ่นเอิ้นว่าศัตรู หรืออันตราย อันตรายต่อผู้กำลังน้อย คนมีกำลังน้อย มันก็ท้อแท้ท้อถอย ทุกอย่างมีลักษณะบ่งบอกถึงความรู้สึกอ่อนแอ เพิ่นจึงว่า เบื่อต่อคำสั่งสอน แนะนำ ขี้เกียจทำตาม มันเป็นจั่งซั้นเด้ มันเข้าข้างเจ้าของโลด ขี้เกียจขี้คร้าน เป็นจั่งซั้น อดทนต่อความรู้สึกเกี่ยวกับการมีส่วนกับการเป็นอยู่ เห็นคนเห็นแก่ปากแก่ท้อง หลายก็บ่ดี นี่การดำเนินชีวิตให้มันมีส่วนกระหาย มีส่วนหิว คนเฮาถ้ามีความหิว เพิ่นว่ามันยืนอายุ ร่างกายมันมีส่วนประกอบกับยีน ยีนที่มันมีส่วนเกี่ยวกับความหิว มันสิมีส่วนมาซ่อมแซม จั่งซี้เฮาต้องคิดเบิ่งได้ อย่าสิว่าหิวมันมีอันตรายได้ หิวมันสิมีโรคมีภัย หิวมันมีส่วนซ่อมแซม คือกันกับเฮามีส่วนพักผ่อน ถ้าเฮามีส่วนพักผ่อนร่างกาย อันเป็นส่วนหนึ่งของระบบประสาท นั้นมีส่วนของการคลาย การวาง การปลง ในเวลาที่มีความเงียบ มีความมืดเป็นส่วนประกอบ ถ้ามีส่วนจั่งซี้ ยีนที่มันมีส่วนซ่อมแซม มันก็ทำหน้าที่ เวลาเฮานอนหลับนี่ ว่ามันหลับอยู่ แต่ว่าด้านที่มันมีส่วนบำรุงซ่อมแซม มันก็ทำการซ่อมแซม อันนี้ก็ให้ถือว่าเป็นส่วนเฮาต้องฝึกหัด รู้จักเห็นคุณค่า เห็นคุณค่าของความหิวความกระหาย เห็นว่ามันเป็นส่วนหนึ่งของการยืนอายุ ให้เป็นคนบ่มีโรคมีภัย และก็ร่างกายก็พลอยคล่องแคล่วว่องไว กระฉับกระเฉง ก็ไปจากความรู้สึกหมู่นี้ละ ข้อ 3 เพิ่นว่าเพลิดเพลินในเรื่องกามคุณ คำว่ากามคุณนี่มันก็เว้ายาก เพราะมันมีส่วนกับความรู้สึก อย่างน้อยก็เรียกว่าความยินดี นี่แหละ ความยินดีในวัตถุกาม ความยินดีในกิเลสกาม เบิ่งเอา มันอยู่บ่อนใด เปิดหาในตำรับตำราบ่เห็นได้ มันอยู่กับด้านจิตด้านอารมณ์ของเฮานี่ อันนี้ต้องคิดเบิ่ง ข้อที่ 4 เพิ่นว่า เฮาอยู่ในฐานะบุรุษเพศ เรียกว่าเพศที่มีส่วนเข้มแข็ง คำว่าบุรุษแปลว่าเข้มแข็ง บ่ท้อแท้ท้อถอย บ่มีลักษณะอ่อนแอ เฮ็ดหยังทำหยังทำด้วยความรู้สึกบ่ปล่อยปละละเลย มันก็สำเร็จประโยชน์ตั๊ว คันปล่อยปละละเลยแบบทำบ่เอาใจใส่ มันก็บ่ได้ความสำเร็จ อนากูลา จะ กัมมันตา เพิ่นว่า การงานอันใดทำไปด้วยความรู้สึกบ่เอาใจใส่ บ่ให้ความสำคัญ มันก็บ่สำเร็จ อันนี้คือกัน เฮาต้องรู้จัก ฉะนั้นความเป็นบุรุษมันก็มีส่วนจั่งซี้ล่ะ จั่งซั้นเฮาก็ต้องรู้จักอดกลั้นอดทน เรียกว่าสร้างความเข้มแข็ง อดทนต่อระบบที่เฮาเอิ้นว่าเพศจั่งซี้แหละ เขาพอรู้จักอยู่ สัตว์ต่างๆ นี่มันส่วนมากมันสิอยู่ในรูปแบบ เรียกว่ามีลักษณะยอมรับ คันเพศหญิงก็ชอบเพศชาย คันเพศชายก็ชอบเพศหญิง จั่งซี้นะ เพศผู้ชอบเพศเมีย เพศเมียชอบเพศผู้ ของหมู่นี้แหละ เฮาเบิ่งเอา ว่ามันเป็นหยัง มันเป็นจั่งซั้น เป็นเพราะฮอร์โมน ฮอร์โมน คนเฮามันมีฮอร์โมนตั๊ว ฮอร์โมนทางเพศชาย ฮอร์โมนทางเพศหญิง จั่งซี้แหล้ว อันผู้เพศชายเห็นผู้หญิงก็น่าปรารถนา เห็นเป็นของที่ทำให้เกิดความรู้สึกพออกพอใจ หมู่นี้แหล้ว เฮาต้องคิดเบิ่งจั่งซั้น เพิ่นจั่งสอนให้เฮานี่ฮู้จักว่าสภาพหมู่นี้ มันอยู่ในพื้นที่จั่งซั้น เฮาต้องฮู้จักทวนกระแส อย่างน้อยก็อดกลั้นอดทน ซี้แหละ ความอดกลั้นอดทนเป็นธรรมอันทำให้งาม จั่งซั้นมื้อนี้ก็เป็นวันที่ 29 เนาะ วันที่ 29 ของเดือนกรกฎา เป็นวันเพ็ญเดือน 8 สังคมเฮาก็เอิ้นว่าวันเข้าพรรษา ความจริงคันเข้าพรรษาของพระสงฆ์ วันสมาทานพรรษา มันเป็นวันแรมค่ำหนึ่งของเดือน 8 นี่ซี้นะ เป็นวันสมาทานพรรษา เมื่อสมาทานแล้วก็ต้องทำหน้าที่ศึกษา ศีลสิกขา จิตตสิกขา ปัญญาสิกขา จั่งซี้แหละ อยู่ไส ศีลสิกขาก็ตั้งข้อวัตรบังคับเจ้าของ ฝึกหัดเจ้าของให้เกิดการตื่นโต ซั้นนะ เกิดความรู้สึกทะเยอทะยานพร้อมสิเข้าสู่ในสถานที่ที่มีส่วนยื้อแย่งหมู่นี้ ก็ต้องฝึกตัว ซั่นเฮาสมาทานพรรษาก็ต้องมีอารมณ์กรรมฐานได้บัดนี้ อารมณ์กรรมฐานก็พอรู้จักกันอยู่แล้ว เบื้องต้นก็บ่ได้เว้าเรื่องอื่น อันเว้าเรื่องร่างกาย เกสา โลมา นาขา ทันตา ตะโจ นี่แหละ เอามามีส่วนประกอบเตือน เกสาคือผม โลมาคือขน นาขาคือเล็บ ทันตาคือฟัน ฟันนี่มันก็มันแล้วค้อนเด้ อายุผ่านกาลเวลา 60 ปี เหงือกมันเปิดมันค้อนได้บัดนี้ มันค้อน มันหลุด มันหล่อน จั่งซี้แหละ ผมเคยเป็นเว้ย ผมไปร่วมงานเกี่ยวกับการวางศิลาฤกษ์ ศิลาฤกษ์อยู่โบสถ์ เฮ็ดโบสถ์ เฮ็ดสิม สีมา อยู่เมืองเมลเบิร์น วัดป่าโพธิวัน ค่ำๆ แลงมาก ก่อนวันสิมีส่วนวางศิลาฤกษ์ ฟันหลุดออกมา ห้วยว่ะ นี่ซี้นะ มันบ่เจ็บบ่ปวดดอก เหงือกมันบ่ยึดแล้ว มันก็หลุดออกมาตามธรรมชาติ ก็ดึงแล้วก็มันเป็นจั่งซั้น ของหมู่นี้แหละ มันบ่งบอกแล้ว ชีวิตนี่บ่แน่นอน ชีวิตนี่มีส่วนเปลี่ยนสภาพกลับไปสู่สภาพเดิม วางตัววางตนให้มันเป็น ปลงให้มันเป็น ถ้าปลงเป็นแล้วมันก็พอเกิดความรู้สึกได้รับความเป็นอิสระได้ อันนี้ก็คิดกันแน่ ฉะนั้นมื้อนี้ก็ถือว่าเป็นกาลเวลา ว่ามื้อแลงคันบ่มีอุปสรรคหยังสิเข้าไปบ้านแม่ขาวเด้อ ไปมีส่วนพบปะเขาเจ้าแน่ เพื่อเป็นการสร้างความสัมพันธ์ในการหลีกเลี่ยงมาอยู่ในรูปแบบของผู้ปฏิบัติ ดำเนินชีวิตแบบผู้บ่มีเหย้าเรือน ก็สิได้มีโอกาสพบปะเขาเจ้าปีก่อนเข้าพรรษาแน่ ปีนี้ว่าสิไปจำพรรษาอยู่พุ้นละ นาซาวพุ้น เปลี่ยนบรรยากาศแน่ อยู่วัดหนองหอพงมานานแล้ว ใช้เวลามา 40-50 ปีแล้ว